กราบสวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเที่ยวเลยแชนแนล มื้อนี้มาชวนพี่ชวนน้องไปเที่ยวบุญบั้งไฟเอราวัณในวันที่ 16 ถึง 18 2569 โดยวันที่ 16 สิเป็นมื้อแห่ มีขบวนหลายขบวนงามงาม เริ่มแห่ประมาณบ่าย 2 เคลื่อนขบวนจากหน่วยป้องกันและพัฒนาป่าไม้เอราวัณไปตามถนนเลยอุดร ถึงโรงเรียนบ้านเอราวัณพี่น้องเอ๋ย ก็สิมีขบวนนางฟ้อนนางรำ ขบวนผ้าแดงนางไอ่ ท้าวพังคี พญาช้าง โอ้ย หลายขบวนนำกัน งามงามเด้อ ม่วนม่วนเด้อ บุญบั้งไฟเอราวัณ วันที่ 16 พฤษภา ห้ามพลาดเป็นเด็ดขาดพี่น้องเอ๋ย มีจุดชมการแสดงอยู่สองจุด จุดที่ 1 หน้าร้านอำนวยวัสดุก่อสร้างบ้านเอราวัณ จุดที่ 2 ศูนย์จำหน่ายรถมอเตอร์ไซค์เอสมอเตอร์เซลส์พี่น้องเอ๋ย เวลาประมาณ 18 นาฬิกา 30 นาที ก็สิเป็นพิธีเปิด ณ สนามโรงเรียนบ้านเอราวัณ ชมการแสดงของนางฟ้อนนางรำทั้งหกขบวน และประกาศผลเป็นที่เรียบร้อยพี่น้องเอ๋ย เวลาประมาณ 18 นาฬิกา 30 นาที เป็นพิธีเปิด ณ สนามโรงเรียนบ้านเอราวัณ ชมการแสดงของนางฟ้อนนางรำทั้งหกขบวน และก็ประกาศผลเป็นที่เรียบร้อย จากนั้นก็ชมแสงสีเสียงอย่างยิ่งใหญ่อลังการ ตำนานพญาช้างและบั้งไฟเอราวัณ ในวันที่ 16 พฤษภาคม 2569 คันผู้ใดสิเบิ่งจูดบั้งไฟ เพิ่นจูดวันที่ 17 18 อยู่เทศบาลพระอินทร์แปง มีลูกให้บอกหลานมาเที่ยวนำกันเด้อพี่น้องเด้อ